네, 반갑습니다. 청양고춧가루TV입니다. 오늘 해볼 10분 요리 콘텐츠예요. 10분 요리 콘텐츠 썸네일을 보셔서 아시겠지만 오늘 해볼 요리는 볶음밥입니다. 볶음밥. 하얗게 하는 게 아니라 평범한 볶음밥이고요. 재료 소개는 따로 하지 않고요. 정말 최대한 빨리 한번 그냥 해보도록 하겠습니다. 자, 요거 스탑워치 누르고, 자, 하얀 볶음밥. 들어가는 재료는 보시면서 그냥 확인하세요. 편집 안 할 거니까요. 자, 지금 불만 켜놓은 상태예요. 네, 기름이 좀 넉넉히 들어갑니다. 기름이 조금 넉넉히 들어가고요. 그리고 제 채널 영상 보시는 분들은 아시겠지만 제가 쓰는 얼려놓은 파, 네, 파 넣어주시고요. 파는 넉넉히, 파는 조금 넉넉히. 이게 얼려놓은 파 쓰실 때는 유의하셔야 될 점이 좀 튑니다. 아무래도 얼려놓은 거기 때문에 수분기가 있어서 조금 튀어요. 네, 요 정도 넣어주시고, 네, 불은 중불에서 약불 사이 정도, 중불에서 약불 사이 정도로 해주시고요. 네, 살짝 노릇노릇해질 때까지 둘 건데, 자, 네, 흔히 다 알고 있는 파기름, 네, 내주고 있는 거고요. 조금 더 돼야 돼요. 조금 더 돼야 되고, 되는 동안 여기 한쪽에 기름 있는 부분에다가 아주 소량의 간장을 넣어주세요. 이 정도 톡 해봐야 한 스푼 안 될 거예요. 저거 한 반 스푼? 네, 반 스푼 될 건데, 저 간장 저 정도 가지고 간이 확 되지는 않습니다. 그냥 뭐라고 그래야 될까? 약간 향? 우리가 이제 중식 볶음밥 같은 거 먹을 때 보면 좀 향 같은 게 있잖아요. 그런 게 살짝 간장을 튀겨서 내주는 향이거든요. 네, 이렇게 해서, 네, 어느 정도 튀겨졌죠. 쓱 넣어주시고, 저 같은 경우엔 여기에 아예 처음부터 기름에 후추를 조금 넣어요. 좀 넣어서 볶아주시고요. 자, 이쯤에서 계란 넣겠습니다. 계란은 그냥 넣으세요. 이렇게 하나 넣고, 하나 더 넣고, 불을 조금만 키워서, 여기서 불을 살짝 키워주셔야 돼요. 마구 섞습니다. 기름과 섞이게 마구마구 섞어요. 그냥 해서 바로 여기에서 오뚜기밥 하나 넣겠습니다. 데워서 넣지 마시고 그냥 넣으세요. 밥이 데운 것보다 안 데운 상태로 하시는 게 볶음밥은 더 맛있습니다. 살짝 꾹꾹 눌러주시면서, 네, 살짝 이렇게 눌러주시면서 이 겉으로 약간 으깨듯이 눌러주시고, 눌러주시고 이렇게 섞습니다. 사실 아까 간장을 넣었지만 그거 가지고는 간이 택도 없어요. 그거 가지고는 간이 되지가 않아서 어느 정도 좀 볶아줬다 싶을 때 좀 섞였다 싶을 때, 자, 이 상태에서 없으시면 생략하셔도 됩니다. 없으시면 생략을 하셔도 되는데, 만약에 있다라고 하면 굴소스를 약 한
안 나오네요. 네, 요 정도. 많이는 되게 조금 들어갔어요. 요거 한 티스푼으로 반 스푼밖에 안 될 거예요. 네, 티스푼으로 한 반 스푼밖에 안 될 겁니다. 넣어주시고 소금, 소금은 한 꼬집 정도만. 볶음밥이니까요, 좀 충분히 볶아 주셔야 돼요. 너무 밥을 이렇게 막 꾹꾹 옆으로 짓누르듯이 하시면 안 돼요. 너무 짓누르듯이 하시면 밥이 좀 진밥처럼 눌려요. 진밥처럼 돼요, 밥이. 그래서 고슬고슬하게 뭉친 부분이 있으면 이렇게 옆으로 톡톡톡톡 이렇게 옆에 날 쪽으로 치듯이 해서 해주시고요. 네. 자, 요렇게 볶아주시면 됩니다. 네, 다 끝났어요. 끝! 불 껐습니다. 네. 총 걸린 시간 6분 23초. 네, 걸렸죠. 6분 23초. 우선은 그나마 조금이라도 맛있어 보이게 약간 요렇게 좀 중식처럼 플레이팅을 한번 해볼게요. 집에 요런 국그릇 있죠? 국그릇에 그냥 마구 담아주세요. 음식에 조금이라도 관심 있으신 분들은 TV에서 다 보신 적 있으실 거예요. 이렇게 담아서 살짝 꾹꾹 눌러줍니다. 눌러주시고 이런 그릇에 덮어서 쏙 빼면 네, 요런 비주얼이 나옵니다. 네, 요렇게 해서 총 6분 23초 걸린 볶음밥이 완성이 됐고요. 드셔보시면 아시겠지만 맛있어요. 정말 간단하고요. 뭐 할 거 없을 때 집에 밥이랑 계란이랑 파밖에 없다라고 할 때 해 드시기 굉장히 편할 것 같아요. 오늘 영상 여기서 마무리하고요. 네, 마지막으로 아시겠지만 구독, 좋아요, 알람 설정 부탁드리면서 마무리하겠습니다. 감사합니다.